자는 동안에 자꾸 혀가 뒤로 처지면서 숨기를 막는 현상들이 생기죠. 그로 인해서 이제 노화를 촉진한, 자는 동안에 산소가 부족한 건 굉장한 스트레스거든요. 스트레스를 받는 요인이 되고 스트레스 호르몬이라고 하는 이제 코티솔 분비가 많아지고 중간에 자꾸 각성을 시키니까 그런 문제에서부터 자꾸 각성이 되면 성장 호르몬이 제대로 안 나와서 몸의 치유력이 떨어지고 성장기 어린아이 같은 경우는 성장을 저해하는 요인이 되기도 하죠. 그러면 혀가 수면무호흡증을 일으키는 가장 큰 주범이다. 그래서 수면무호흡은 온갖 질병과 연관성이 있다는 건 다 알죠. 일단 산소 부족, 세포에 산소가 제대로 공급이 안 됨으로 생기는 이 세포의 노화가 엄청 심해지는 거고, 두 번째가 수면의 질을 급격하게 떨어뜨리는, 계속 산소가 부족해지는 순간, 그러니까 혀가 기도를 막으면 숨이 안 쉬어지니까 산소가 부족해지고, 산소가 부족해지면 뇌가 각성을 하죠. 그러면 깊은 잠을 제대로 못 자기 때문에 수면의 기능을 제대로 못 해요. 그래서 수면무호흡증 환자와 일반 사람의 같은 나이를 놓고 보면 이 노화 정도가 굉장히 차이 납니다.